오늘의 한문, 오늘은 단문을 해설합니다. 인생 불학이면 맹명여 야행이니라. 사람인 날생, 안일불, 배울학. 사람이 태어나 배우지 않으면 어둘명, 어둘명, 가틀려. 밤야, 단일행. 어둡고 어두운 것이 밤중에 길을 가는 것과 같다. 천념 나태하니 필불 여복이요. 천념 사태하니 필불 강우라. 하늘천, 실을염. 깨어를라, 깨어를태. 하늘은 깨어름을 싫어하니. 반드시 필, 안일불. 나여, 여기서는 줄려. 복복, 반드시 복을 주지 않는 것이고. 하늘천, 실을염. 사치할사, 컬태. 하늘은 사치함을 싫어하니. 반드시 필, 안일불. 내릴강, 복구. 하늘이 반드시 복을 내리지 않을 것이다. 무희일시지 기인하고 무행목정지 행제하라. 말무기뻘히 기뻐하지 말라. 한일, 떼시, 갈지, 속일기, 사람인, 여기서는 남인. 잠시 남을 속인 것을 기뻐하지 말고. 말무, 다행행, 눈목, 앞전, 갈지, 가로행, 여기서는 뜻밖의 행, 재물제, 눈앞의 행제는 행운으로 여기지 말라. 앞으로 갑니다. 인생 불학이면, 사람이 태어나 배우지 않으면, 명명여야 행이니라. 어둡고 어두운 것이 밤중에 길을 가는 것과 같아. 천념 나태하니, 하늘은 깨어름을 싫어하니. 피를 불려 복이요. 반드시 복을 주지 않는 것이고. 천념 사태하니, 하늘은 사취함을 싫어하니. 필불 강우라. 반드시 복을 내리지 않을 것이다. 무, 히, 일, 시, 지, 기인하고. 잠시 남을 속인 것을 기뻐하지 말고. 무행, 목정, 지, 행제하라. 눈앞의 행제는 행운으로 여기지 말라. 감사합니다.